ఎప్పుడు థ్రిల్లర్సే, ఇలాంటి మర్డర్ మిస్టరీసే వస్తూ ఉంటాయా? వాట్ ఎగ్జాక్ట్లీ? విశాఖ వాసులని భయభ్రాంతులకు గురి చేస్తున్న వరుస హత్యలు. సాఫ్ట్ గా ఏంటండి, అదేదో సినిమాలో అల్లు అర్జున్ సినిమాలో ఒక డైలాగ్ ఉంటుంది, మరీ వైల్డ్ గా ఉన్నాడు, కొంచెం పువ్వుల్ని అమ్మాయిల్ని చూపించండి అని. మీ థాట్స్ కూడా మరీ వైల్డ్ గా ఉన్నాయి. మంత్ర సినిమా గుర్తుందా? డెఫినెట్ గా వచ్చి ఎన్ని ఇయర్స్ అయినా దాని మార్క్ మాత్రం ఒక రేంజ్ లో ఉంటుంది అనమాట. దాని తర్వాత మంగళ అంటూ ఆయన ఇంపాక్ట్ మళ్ళీ వేయడం జరిగింది. సమయం మించిపోయింది, నా ఒక్కడి ఇప్పుడు ఓషో తులసిరామ్ గారు ఇంకొక కొత్త సినిమాతో మన ముందుకు వస్తున్నారు. దాని పేరే దక్షిణ. ఎస్పెషల్లీ తెలుగు మీద కోపమో ఏమో తెలియదు కానీ సాయి ధనుష్ గా చాలా రేర్ గా కనిపిస్తూ ఉంటారు. బట్ చాలా మంచి స్క్రిప్ట్స్ తో వస్తూ ఉంటారు అనమాట. ఇక్కడైతే చాలా చాక్లెట్ బాయ్ లా కనిపిస్తున్నారు, బట్ సినిమాలో హారబుల్ ఎలిమెంట్స్ ఏవో ఉన్నాయని. అండ్ బట్ అన్నిటికంటే బాగా అనిపించింది నాకు ఆ బ్యాడ్జ్, ఎస్పెషల్లీ జస్టిస్ ఫర్ అభయ. Where there is violence all around us. You see, I'm wearing this badge recently in Kolkata. A doctor, a woman doctor, while on her duty, was raped and murdered. So this is the kind of society we are living in. ప్రతి అమ్మాయికి కూడా అబ్బాయి ఉంటాడు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.